ค่ะพี่น้องป้องปาย มื้อนี้มาพบกับช่องสาวนอนคือเก่าพี่น้อง คนเก่าคนเดิมนะคะ เพิ่มเติมคือความแซ่บพี่น้อง มายามใดก็บ่สำบายนะคะ มื้อนี้ได้อิหยังสู่พี่น้องกินว่าติค่ะพี่น้อง ได้แกงอ่อมปลานิลค่ะพี่น้อง ตั้งแรกว่าสิไปซื้อปลาค่อเนาะ มันบ่มี ก็เลยแกงอ่อมปลานิลสู่พี่น้องกิน แล้วก็สิมีแจ่วบองพี่นำพาให้ แล้วก็ส้มปลา ส้มปลากายค่ะ อันนี้สาวนอนอบเอาแล้วเด้อพี่น้อง บ่ได้ทอด เพราะว่าบ่สำบายแล้วบ่อยากกินอิหยังทอดๆเนาะ มันระคายกิน ไปแล้วมันบ่มีสติพี่น้อง ก็เลยได้ปลานิลมา เทื่อหน้าแก้วโตเนาะ ซื้อปลาค่อตัวใหญ่ๆมาต้มสู่พี่น้องกิน ส้มปลากายค่ะ ถือเพิ่นเอามาให้ แจ่วบอง ผู้ลางคนว่า สาวนอนคือบ่เฮ็ดอาหารไทยแหน่ว่าติค่ะพี่น้อง สาวนอนคนอีสานอะ แจ่วบอง สวยเลยค่ะ ส้มปลากาย บ่ได้ดิบเด้อพี่น้องเนี่ย เอาไปใส่ไมโครเวฟค่ะ 2 ถึง 3 นาทีนะ แกงใส่ผักชีหอมๆพี่น้อง แซ่บ ระวังก้างค่ะ อาหารลาวนี่ เป็นแทบจะทุกอย่างนะคะ แต่ว่าอาหารไทยได้เป็นบางอย่าง เฮ็ดกับข้าวเป็นแต่ตั้งแต่น้อยๆเนาะ เพราะว่าเราไม่มีแม่ อยู่กับพ่อ ต้องเป็นค่ะ ก็เลยเป็นคนเฮ็ดกับข้าวเก่งแต่น้อย ทำได้แทบจะทุกอย่างค่ะ อาหารอีสาน อาหารไทยก็ได้เป็นบางอย่าง บ่เก่งค่ะ ระวังแต่ก้างมันนี่ล่ะพี่น้อง ปลานิล เทื่อหน้าแก้โตค่ะ แปลว่าซูเปอร์บ่มี ต้องไปซูเปอร์ใหม่ จั่งสิมีปลาค่อ แจ่วบอง เป็นดุพี่น้อง ปีนี้เป็นหวัดดุ สาวนอนเป็นดุขนาดเลย อากาศมันหนาวแล้วก็โรคมันก็หลายเนาะค่ะ รักษาสุขภาพเท่าใดแฮ่งเป็นค่ะ ก้าง ต้องแบบ ระมัดระวังเป็นพิเศษค่ะ กินแกงปลา อ่อมปลา อ่อมใส่ผักสีดา ขอบคุณพ่อแม่พี่น้องนะคะ ที่เข้ามากินข้าวนำสาวนอนจนจบเนาะ มาเบิ่งว่าเทื่อหน้าสาวนอนสิพากินหยัง เฮ็ดหยังพี่น้อง จั่งใดก็อย่าลืมให้กำลังใจกันเด้อพี่น้อง ช่วยกันกดไลค์กดแชร์เนาะ กดซับสไครบ์ สาวนอนก็มีกำลังใจในการเฮ็ดคลิปใหม่ๆ ออกมาให้พี่น้องเบิ่ง จั่งใดก็ขอบคุณมากค่ะพี่น้อง ถ้าเว้าผิดพลาดประการใดก็ขอโทษขออภัยเด้อค่ะ เจอกันคลิปหน้าพี่น้อง ขอบคุณมากค่ะ เจอกันคลิปหน้า บ๊ายบาย